นี่คือวังน้ำเย็น เป็นวังที่มีน้ำใสอย่างแฮง มาเทื่อนี้รู้สึกว่าน้ำสิลดลงแหน่จักหน่อย ในการเดินทางเฮามามื้อนี้ ก็พากันมาหลายรูปหลายองค์มาเบิ่งในสถานที่ต่างๆ นี่ โดยเฉพาะภิกขุปาติโมกข์เฮาก็มานำ อันนี้จารย์ป๊อปเพิ่นก็มานำ เป็นจั่งใด๋ข้าน้อย กะเทื่อที่เท่าใดแล้วนี่ข้าน้อย โอ้ หลายแล้วข้าน้อย แล้วหลายเทื่อแล้วบ่ โดย เอ้า ข้าน้อยคิดว่าหากะมาตัวนี้ บ่แม่นตัวนี้ มาหลายเทื่อแล้ว ก็ต้องลองสัมผัสเบิ่งเด้อข้าน้อยเด้อ โดย นิมนต์อาจารย์เด้อครับ โดยข้าน้อย รู้สึกว่าขึ้นหนาวๆ มื้อนี้ข้าน้อย ก็อยากลองสัมผัสเบิ่ง โอ้ โดยแม่นข้าน้อย มันใสคัก ก็เลยเห็นฮอดปลาเนี่ย น้ำนี่ใสคักขนาด ออกตนญาติโยม นี่นะ เห็นฮอดโตปลา มีถ้ำบ่ อันนี้ปลาข่อมั้งนี่ ปลาข่อขาวๆ นี่ มันตายละ เป็นหยังคือตายเบิดเนี่ย แม่นอีหลีปลาข่อ เขายิงมัน หรือมันเป็นอีหยังนี่ล่ะ โดยปกติแล้วทางฝั่งลาวเนี่ย น้ำเพิ่นก็สิใสอยู่จั่งซี้ เป็นน้ำที่ผุดออกมาอยู่หม่องเนี่ย ก็คือน้ำบ่อนั่นล่ะ น้ำใสขนาดใด๋ บ่เคยขุ่นจักเทื่อหม่องนี่ แล้วก็น้ำนี่ แล้วก็สิเย็นตลอด จึงชื่อว่าบ่อน้ำเย็น ซึ่งหม่องนี้ก็เป็นแหล่งท่องเที่ยวอีกหม่องหนึ่ง ก็อยู่ใกล้ๆ วัดวาอาราม ก็เฮาก็พากันเดินทางมาเบิ่ง โดยเฉพาะหม่องนี้นี่ ฝรั่งนักต่างชาติเขาสิพากันเดินทางมาเบิ่ง นี่ล่ะที่วังน้ำเย็นนี่ เพราะว่าเขาสิพากันมาเล่นน้ำ มาอาบน้ำ บัดนี้ในช่วงค่ำๆ แล้ว เพื่อเฮามาฮอดก็สิบ่มีนักท่องเที่ยวพากันมาเล่นมาชม สาเหตุเพราะว่ามันค่ำแล้ว นี่ การเดินทางมา ทางครูบาอาจารย์เพิ่นก็สิมาลองสัมผัสน้ำเบิ่ง ก็สิพอปานน้ำแข็งพู้นล่ะ ออกตนญาติโยม นี่ เบิ่งทรงก็สิหนาวเติบหนึ่ง เห็นโตปลาบ่เนี่ย มีฮอดปลาพู้นได๋เนี่ย ใสคักขนาด น้ำทางเมืองลาวก็สิประมาณนี้ ไปหลายๆ ภู หลายๆ ถ้ำ หลายๆ หม่อง น้ำก็สิใสเขียวงาม โดยที่บ่ได้ตกแต่งหรือบ่ได้ใช้แสงหรือสีอีหยังต่างๆ น้ำนะสิใส เป็นไงบ้างหลวงพี่ เดินบนน้ำ เดินบนน้ำได้เนาะ หลวงพ่อเดินบนน้ำเนาะ เอาลองดูดิ ลองลงหน่อย ว่าจะจมไหม ลองดูครับ นานๆ ทีมาสัมผัส น้ำเหมือนกันกับน้ำทะเลไหม เปียกเหมือนกันเลย เปียกเหมือนกันเลยเนาะ เออ น้ำนี่เปียกเหมือนกันเลย ว่าซั่นว่า น้ำทะเลกะสิอีกแบบหนึ่ง นิมนต์อาจารย์มาหา โดยข้าน้อย โดยข้าน้อย นั่นทางพุ้น ครูบาเพิ่นก็สิจัดการเอาแล้ว ทางพุ้นพากันเปลี่ยนชุด เปลี่ยนเสื้อ เปลี่ยนผ้า เพิ่นกะว่าสิสรงน้ำในนี่เลยพะนะว่า กับโชเฟอร์เคนสีเฮา เดินทางมามื้อนี้ ก็เอาภาพบรรยากาศสวยๆ งามๆ มาให้ออกตนญาติโยมได้เบิ่งกันเด้อ ว่าธรรมชาติยังคงความอุดมสมบูรณ์อยู่ เป็นหยังอาตมาคือมักมาลาว ประการที่หนึ่งก็มักแสดงธรรม ประการที่สองอาตมาก็มักแบบธรรมชาตินี่ล่ะ ธรรมชาติของเพิ่นก็ยังคงความอุดมสมบูรณ์ดีอยู่ ก็ยังคักอยู่หั้นนะ ก็ได้ถ่ายมาให้ออกตนญาติโยมเบิ่งในความงามนี่เด้ ครูบาอาจารย์ก็เอาเครื่องอาบน้ำมาสรงน้ำนำ มาอาบน้ำนำ อันนั้นเด้ ครูบาอาจารย์เพิ่น เออ เอานิมนต์เด้อข้าน้อยเด้อ เอานิมนต์ นิมนต์ นี่ละ อยู่ไส บางคนว่าอยู่เมืองคำเกิด แขวงบริคำไช เอาภาพสวยๆ งามๆ มาให้ทุกท่านทุกคนได้ชมกัน อาตมาภาพก็สิได้ไปสัมผัสเบิ่งน้ำ ว่าสิเย็นคือจั่งน้ำแข็งบ่ ขอเจริญพร ไปแล้วเด้องค์ หั่นเด้ ตามไปแล้วว่าซั่น